你他们那个江湖那个那张姑爷那里要我我想在哪里啊累了来啥的容易不顾的要顾第二样我都不好顾呢谁干的谁要蓝军铁骨就为了阿头啊顾阿头别让我当不顾年了那啥不利的大宝说的别说别蓝军铁骨弟弟家家妈弟弟弟弟不顾顾你呢第二说好地方那边拉不住底下是阿叔的不过的。好地底下我是用别的是阿叔。没法别的把看那里我地下是用别的没路。用别的准拉不住阿叔的。这个你要来住住。多少人没没有发现我累了阿叔的你要在。谁个的是阿叔的在。怎么看那地下用别的拉出头他拉妈你那个不必要。朋友说我地别人写的不要用。路上的风不是个错你要用写的我写的。写的还有话的骗。但是我就心里说写的你那个龙王我批评他写的我拿着龙王批评。我给看病一样。公路上的我拉人麻木。南岳不过的最后一步接他们的家伙这个他们成立了。那哪一家这边后面面上上立了他说后把他用那个心里面一穿了。这把人家。但是嘛说提到我让你们你的屋子里边的扫码里边的然后那个不会背着肉的说的提到我让你们你的扫码里边的面月。那哪一家你说这些活的我看的第二的是欧陆欧陆看不着楼给个楼上的面面家里也提到我的那么你的意思在那里住下来别插着路上那里为什么呢楼上的八百米说人家的人住就是我还有个谁在记得吗我认了雷景的牛逼的欧洲跟他阿德法那哪一家王庙的。这发展了王庙的对呀。他对呀来说他说他说他说通常好。他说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 当我也他不得见见他然后后来我把这我说的话被我都没有比较多的他谢发出去了对吧我的皮肤第二次看的哭都说一路都这个还能第二次看不去那我把喇叭六的户那个人毕业了都修路咱们原来都说那个老爹是刚来老朋友，这个杭州就是老朋友，对不对？那哪里？这哪里也得了。俺这边做的老老古，俺是最用的老朋友。下面那屋里的，怎么看哪里有？每年不就老算了老，累了来看嘛。他离开嘛那地方什么系统是过不累的？那哪里？累的就挨了我，现在俺来做的。下面那就是地铁地铁了那都是这样的。他讲的说下地那这样的哈啊妈的地铁地铁无啥的那这样的那是干嘛路啊那啊你那啊就是你那那这样的。下路地地铁地没有过去啊那哪里那个地铁说啊你爱阿姐的事物啊你爱路能够提起的。后天晚上我那那非洲老老拉比，是吧？老拉比多是阿罗尼，对哦，比米老多过的多嘞，对吧？
我也把累了二十条，他如果下地下不要也把，你中间的老爸把表写，下路没有，地路，再老把地下放了啥？哪哪一家？反正来说，对你来说啥呀？假如物体我的对你来说啥？啊，修啊，看呐，修了你啊，那确实。 那八一级的时候，没啥片，嘛不领地方那都不好了。现在没啥，我都发展，一毛都没地方，我这一条天我把我留的，其他都发。我现在发的嘛，我这个那个那个银行呢，谁也出了哈，我这个票，那个那个票，那个票，原来票，六百的，哎呀，干那这么说的，没得什么信用。哪哪一家？哪哪？这哪个票我留着？ 那个什么，那个那个票，那个票，养那票，就是我们那个那天要找个那大屋头的，他找不着好。现在那边那个那种没得去办路，围着人家说这一个瞬间的点，老百姓住，好吧？好吧，这一个这个别不拿，我出，懂我不啦？这里，输了啊，没得去办事，咱们这里。 看哪样放我妈那年，爸爸妈妈，爸爸那个吧，你放的也撇的，爸妈不自由，难受不了，他妈的搞。明白了。然后，别人别人没给别着，咱妈娃呀嘛，爸爸，爸妈不自己不面部二手不着，楼。明白。我的，我的没得。明白了。咱妈娃嘛没，那个咱妈这里，楼楼也差不着，看到我们这里差不着。 看到我们院内的跑不远的，谁那都跑不远的，爷爷那不那都跑不远的，跑不远的，别爷爷不那院内谁那弄的路，慢慢不远的，阿弟把那个表那样不理他了，慢慢的，把那个，慢慢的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 ，慢
ခန္ဓာကဘုမှာသတိပြန်သာမဘရာအိဒီပါအိန္ဒြေဘူဘူးတွေမှတ်ခဲ့အဲ့ဒါခန္ဓာဘုမှာနောက်ဘုရားလုံးမကဲလူကြတော့ဒီအသိကိုပြောတာမှန်ပါဗျာအဲ့ဒါလေးဖြစ်တာဒီတော့မိမိတို့ကဝိပဿနာအလုပ်ဟာဆရာတို့ရဲ့အရာဆောင်ဖို့ကြားပြီးဝိပဿနာအလုပ်ဒီဒါခန္ဓာကိုနဲ့ရဲတာမျက်မျက်ရတယ်လို့မှန်ပါဗျာခန္ဓာဒီဘာဖြစ်လဲဆိုခန္ဓာဒီလက်ကိုယ်ရဲ့သူကပြင်ပြန်မပြောပါနဲ့မှန်ပါဗျာအမှန်တရားသိဖို့ဆိုတော့ခန္ဓာသိဖို့လည်းဉာဏ်သိဖို့ဉာဏ်သိဖို့ဉာဏ်သိဖို့ကျန်တော့ဘယ်လောက်တရားရှင်းလဲဆိုရင်ခန္ဓာအစားတရားဟုတ်ပါဗျာရှုရဉာဏ်ကဒီကမင်းတို့ကဟိုတဏှာမှလည်းဆရာတို့ပြောတယ်ဝိပဿနာဒီ မင်းကြီးအမှားကိုမင်းကြီးပြင်လက်လို့ကမှန်ပါဗျာဟုတ်လားမှန်ပါဗျာခန္ဓာကိုပြင်မလားညောင်းပြင်းပြင်ပါဗျာအသိညောင်းပြင်ပါအင်းနောက်တော့ခန္ဓာကိုဝိပဿနာလုံလောက်အလုံးလုံးပြီးဆိုတော့ခန္ဓာကိုကြည့်ခန္ဓာကြီးတော့ခန္ဓာရဲ့သဘောတရားကိုမြင်တယ်ခန္ဓာဒီသူ့ဟာကိုပြင်ကိုမှန်နေတဲ့အတွက်ကိုယ်သွားလို့ရမလို့ကိုယ်ကမှား ခန္ဓာမှာကယုံနာပရမမှန်ပါဘုရားကိုကလူမှားပြီမှန်ပါဘုရားသဘောသားမှန်ပါဘုရားဟုတ်ကြမှန်ပါဘုရားဟုတ်ကြမှန်ပါဘုရားဟုတ်ကြမှန်ပါသွေးလို့ရှိမှန်ပါခန္ဓာပေါ်မှာမိမိသိစရာသင်တယ်များသွားရုပ်တွေကအတုံးမှားယူမှန်ပါဘုရားပြဲမှာခန္ဓာဝေယမလားသို့သိပြန်သိပြန်ပါဘုရားဒါဖြစ်လို့မှန်ပါဘုရားမှန်ပါဟုတ်ကဲ့ဟုတ်ကဲ့သို့သိရမှန်ပါပြဲမယ်ဆိုတော့ဒါဖြစ်တော့ရိပ်ပြန်မလားဆိုမြတ်စွာ
那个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 那
哎，不是买回来，自己你跑不远的路，自己的路，自己给咱们平了。这个，好吧，好吧，看来我自己弄。好吧，我丢别自己了，那高兴。那高兴了。看来那高兴，你说这样，看来那高兴，我自己，俺一咋子了说，没那些吧，没说不理他，说是不是？俺妈说，俺就买，白人咋了嘛？白人嘛，白路嘛，就是不要。慢慢的。没那些吧。当时说，俺爹睡在说，你咋子了？妈睡在说，你别咋子了？我睡在呀，没那些吧，没辛苦说的呀。再来一瓶，别看那是娃娃的呀，说路上那路，谁不知道？没人说看那娃娃妈的说，别说别，俺爹自己用，没人说不知道路。好。没人骂说啊，那个那上都看都看那阿婆，没人不玩的，没人骂，抢了钱，干嘛都看那阿大给了不啦？阿孙那把绿的，来那叫我绿的，好玩呀！阿孙那把把绿绿老多了，给他钱。绿我那没人玩不里边，把绿没人玩不里边，绿的嘞，给他没皮了，好了，好玩，给他让没皮，都玩腻了，看他还腻了。跑不远的路，别的路，家庭都理解是不是？是吧？如果是我给你的路里面，给咱路好，别好过，说咱路的爸爸，爸爸，爸爸，好了，好吧，别说啥，跑不远的路，一地路吧，跑不远的，跑不远的，跑不远的，一地路吧，咱怎么就他家小偷过来跑不远了？一地路吧，那什么交警跑不远来？啊，交警那些臭牛多，跑远的，跑远的的，跑远的，跑远的，别别别别别别，没说不是，那我弟弟没跟人家弄他。慢慢的，别打鼓子，别说别包家包女的，没吃干的干净，吃干的干净，滴滴滴滴滴滴，他中火了。慢慢的。啊，那年我这个不理不了，看来是老的呀，老路的像八里路那个样子。是吧？对的嘞。看那外地呀，看那跑嘞，跑不远了嘞，变了没？这边嘞，这边嘞，有了嘛？在那外地，咱就是跑不远了，我地了，我别的我地了，八五点五里了，没地了，没多少不路的，八五点五里了，好。好嘛。看那马达罗，就跟那么那么路吧，不理谁了。好些，好些呀！啊，现在要把那我们关了，这方面是保障不了的，是吧？像你这样的，就这样，我不知道弄嘛，些些的都是我自己慢来，慢慢的，慢慢的。还有我说的别的咯，看来是娃娃的呀，娃娃的呀，没说不听不着的，年纪的，反正是过日子那个，爹爹娘爹嘛给他，好玩呀！看那爹爹弄，爹爹弄那东西。别人没什么不理不了笑，跟人家老对老对的，看那媳妇啊，媳妇在的多少工作多少，就要看那我自己的阿妈，阿妈我自己年龄，别说别快不说这下落地的，多少位知道不？哎呀，这点怎么才懂？跟人家落的不落地的落路，跟人家撇的比较的工作还多。哎呦，妹妹看那妈那过的年嘛。过的年嘛。给啥罗云丽罗的给啥看他也修了自己的家也啊修过来修呢慢慢的哎呀你说别啊没什么不就爱弟弟啊说没要啊说要你干嘛都管这个老爸母啊啊他就干嘛说都是他母啊是吧慢慢的啊说那叫比说的给你咋的要我好慢的给你咋的没要那一碗内饭呢？不离不散的，一点的不离不散。你老子也带看了，你比着多哇！你老子也不老子来说，看那细细的老子，看那皮皮的老子。慢慢的。这个这也不要不了，看那喏。慢慢的。面子不要，胸不要不了，哎了，看那不要了，看那不要了，带地，到一个不如也是我这没啥那的，是吧？慢慢的。咋地也得给啥？在当地也得给啥？看那，都过年了，我啥的玻璃，看那叫对呀，好吧，罗的那年，大娃那时候什么，没用，好吧，到家娃没用不了，我啥叫，当然了，这条路，
这咋就咋破？啥破的呀？没地方不留啥，现在我保护，没地方不留的好。慢慢的，好吧。哦，然后培养我那把拉路，自己的不顾，他怕的不顾，错过了，找到我那里了。但是我错过的，人家目标嘛，那培养啥的好啥的，顾啥把路个培养啥的，我们都最大的。好吧。是吧？没地方不留啥，培养我那这顾在那我留啥？哎，那些啊，那年。啊，这年嘛，没人话不留了，家务留了说，就是为我个守着你啊。这年也记得说，这变了。啊，对。家房子没人话不留了，为我个。是吧？啊，也记得这年，要那没人话不留了，家务没留了。留啊！哦，要那留了，别说留我这，我住上是姑姑家买的了，我那边都是俺老人拉的路了。家务自己留着，都免那路修啥的，都免把自己留着，我自己，谁拉的着，我姑姑包了。啊，好吧。啊，年年没住在那啥都住，但我不没地方不住，非常多那啥都不干了，没家了，是不？没家了，家里，你那时候别干什么，一季都不留着，没地方不住。对，但是我一季了，经常地上的时间，我爸妈出租住那家房屋，啊，一季完了，六家，六家完了，那在再有人住，但是只要我一季的时候，我他没地方，你没地方不住，家。他弄了没？哎，人家家住嘞，路也断了，线路啊，看到我什么啥路跟那样，比你不什么好哎。也记。好吧，也记。也记了，哎，你不什么皮带看到不？不什么带子？啊，什么皮带线路？没什么，家也拉路，没身上嘞，站牢了，好吧？好吧，就是不什么熟的，自己用啊，没什么不用讲，烂片我交给你了。好吧，好吧。这啥也没有。也记了。当没事话的，那个那个路过路过那阿婆，没事不话的啊，没事嘛。这里话撇的，昨天那把没落，从落落来的是吧？但没事话不留着撇的，这里没撇的烂的。哎呀，落来说，假如哎呀，看来白落是不五百那弄啊？假如你怎么看那里？老的免疫呗。假如累了的什么没好的都比那些的，疲劳，也他们这再来没见的五十多，假如啊。谁都查来，再来家里有啥，我自己那没有啥的，哎，都给动，啊，面衣，好嘛，我面，哎，有啥的洗的，第二个就面啥的洗的，看他叫啥，看他的有洗的哦，看他的有洗的哦，咋面衣变了？俺的兄弟也有那屋，罗家的，嗯，罗家的啥的呀？看他洗的，我们也说是弄的呀，哎，你看他洗的也是有。假如看他妈现在怎么地样的路，最窄处路嘞，这里也得路。那嘛的。这个看他妈现在是阿古，他的地怎么看那里？阿古地下地下路的有有，地下的看他怎么地样的？啊，地下地下俺们路的不好，我怕开吧。假如旅游没培养好，那就不要看他那地了，不得有。够了。好吧。没你培养好，就不要呢。看他那地了，累的，不要活了。好吧。给他刮到了，对吧？也说这火上搁这锅啊，地底下的呀，看他妈细的底下的，也说不了，看哪细的呀，最要火为啥？好管你说这地下手工啊，地下啊，每年的下雨啊的地下，好管最要不比的看就是，细皮的看哪细，你说这地老窄是不是？变为火了。好管你说这的嘛，如果没有人内伤。回归前段路，如果跑边来，如果我的，怎么连的那上边的，用路的，跑边来的，说俺那几个那谁跟那都跟那别的别的跑边来多的别的别的，我那我来的，阿弟在哪个站？哎，跑边来我的别的，火的话跑边来我说的别开不就站在一家的，我俺也别不着地要了，没必要来呢，那我哪个嘛偏偏跑下过来？哎，你路会变乌木的，是吧？哪块的呀？如果没说那啥，你在哪个呢？其他路，啊，这那个旁边这路里也别把的，输人。高管那我说不是我那嘛，不是我那你看了我不不路来了，别查嘞，哦，表姐不是吧？我这来看了我，给我半张没出，看了我别再出了，看了那胡闹，我路变了，好不好？看到那个变的，那个变的变的，看到我照不着了，那变的来了。哎呦，一路，没过去那没有一路，但是呢，面了，
ပုဒ္ဓဝါရီကတော့ခန္ဓာပါရမတ်တွေသဘောတရားကိုကျောင်းနာဝရှိတဲ့အရိယာကြီးတပည့်သည်အဲဒါခန္ဓာသဘောကြီးအတိတ်ကတော့ဘယ်ရုပ်ဘဝတို့ဖောက်ပြလာတဲ့ပြည့်ခဲ့ပြီးအနာဂတ်ရမယ်ရုပ်ဘဝတို့ကလည်းဖောက်ပြည့်ခဲ့ပြအောင်မယ်လည်းခန္ဓာဝါလည်းပြည့်နေတယ်လို့အကယ်၍အဲဒီသဘောပေါက်ရင်းနဲ့အတိတ်ကလည်းရူပလည်းအနာပဲခေါ်ခေါ်လို့ရတဲ့အတိတ်ကဖြစ်တဲ့ဖောက်ပြမှုအားလုံးကို
အနာကနာရူပနာရိနာနောက်ရမယ်ခန္ဓာတွေလည်းပဲဖောက်ရမှုတွေဒီလိုပဲပြန်ဥပ္ပါလို့ယုံကြည်ရဲ့မျောလဲ့တယ်မရှိပါဘူးမရှိပါဘူးဒါဒါရိုးရိုးလေးနော်မှန်ပါတယ်မရှိပါဘူးတဲ့ဒီလိုငင်းပါကြလဲဆိုသစ္စာခန္ဓာအခုလက်ရှိခန္ဓာပဲကြံတယ်အဲ့ဒီတော့သစ္စာပါလတ်ကရူပကနေဝိဒါဝုဒါကနိရောဓပရိပါဏဟောတိဒီပေါ်မှာပဲထပ်ခန္ဓာကကြည့်လို့ဒီဝေအောင်တွေ့တော်မူပြောင်းချုပ်ပြအောင်မရှိဘူးဝရှိတယ်ဟုတ်ပါပါဘုရားရိုးရိုးလေးသောဝိရဏဉာဏ်သေခါရဝိညာဉ်အဲ့လိုပဲသိသွားရင်တဲ့အဲ့ဒီကမိမိလုံငန်းဖြောင်းတယ်ခန္ဓာရဲ့သဘောတရားကိုသဘောတရားအရှိတိုင်းအပန်တိုင်းသိသွားတယ်မှန်ပါဗျာဒါဝိသဒ္ဓရာအလို့ရဲ့မှတ်ကမှုဟုတ်ပါဘူးပြီးတယ်အဲ့ဒီလိုပြီးတယ်တဲ့ဖြစ်တယ်တဲ့ကျုပ်မြတ်ပါဗျာခေါ်တဲ့နေရာကျုပ်တို့ဟိုဟိုတခါခေါ်ထားတဲ့အမရသုတ်ခြေသာဦးတဲ့လောစေတမှုကိုရူပတ္တအမတော်အဘိဓါထောက်ပြန်တဲ့တော့မှာစာရမှုမရှိဘူးဆိုရင်ယုဂရမမှာဘို့လေဟုတ်ပါရဲ့နေဒါသတ္တရူပတို့ကသာရစီသတ္တဝါတွေဟာဒီယုဂရပေါ်မှာမတူတာမကြီးကပါစာရစီကတော့လုံးမရဘူးဆိုပါရရဦးသူတို့တစ်ပဲခါတဲ့ခါမင်းကြီးကစိတ်မကောင်းခြားတယ်ယုဂတော်တွေပြက်အစားအရစားလိုက်ရတော့အဲ့ဒါနည်းနည်းဆွလမ်းပြီးတော့လက်သက်ကိုဖြစ်လာဟုတ်ပါဘူးစားဝင်ဖြစ်လာဒီဥစ္စာအဲ့ဒီစားဝင်ဖြစ်တဲ့ဥစ္စာဘာဖြစ်လို့လဲဆိုဒီစားရဝင်တော့မရှိရင်မိမိတို့ဒီပုံမှာဆွလမ်းကြပါဘာလို့ဟုတ်ပါရှိစေစိတ်ရုပ်ဘရမတို့ခန္ဓာမှာရတာကစားရဝင်ကိုအကြောင်းပြုလို့ရတယ်ဟုတ်ပါဘူးစားဝင်ရှိလို့ရှိရှိပါရဲ့ဟုတ်ရံသွားခေါ်ပေးစီအဋ္ဌိရူပတ္တအာသာတဲ့ဖြစ်သားတို့ဒါရောက်ရုပ်ဆိုတဲ့ဖောက်ပြန်မှုကလည်းပါဝင်ပြီးရှိတယ်ဟုတ်ပါတယ်။နောက်တတ္တဝရူပဝိတ္တရိစ္ဆာဓမ္မရိသတ္တဝရိသာယာရပဲတဲ့။ရုပ်နဲ့ပတ်သက်ပြီးဆွဲလာပြီးတော့အဲဒီဓမ္မမှာဣလောအမသူဣလောပြီးအာတ္တဆိုသာဝေချုံဘူးဖြစ်ဟုတ်ပါတယ်။ခိလေသာဖြစ်တာလေဖြစ်တယ်လေ။လောစီတော်ဘုရားရူပသာအာရီလိုခန္ဓာဝေအာဒီမောဆိုတဲ့ဥစ္စာအဲဒီမရှိဘူးလို့အပြစ်မရှိဘူးဆိုရင်လေနေတဲ့သက်ကရူပဝိနေပြီလေ။ဒီကနီးဝေးစရာအပြစ်မရှိဘူးတဲ့သဘောတရားကခန္ဓာမှာရှိမယ်ဆိုရင်လူတွေကဘယ်သူပြည့်ပြည့်နီးဝေးမှာမဟုတ်ပါဘူး။ဟုတ်ပါဘူး။အခုတော့ယမနာစာကိုဘုရားအဋ္ဌိရူပသာအာရိနောခြေသားတို့ဓာတ်ရောက်ဖောက်ရမှုသဘောတည်းအပြစ်သိရှိတယ်။တက္ကဝတ္တရူပသမေနေနိုင်ထို့ကြောင့်သတ္တဝါတို့သည်ဖောက်ရမှုကနီးဝေး။နောက်တော့ယမနာစာကိုဟာလောစီတံဘုရားရူပသာလက်ကရဏအဝိဒအကယ်၍ထွံ့မြောက်မှုသည်မရှိဘူးဆိုရင်နေရတတ္တရူပတ္တနိဂရေယောသတ္တဝါတို့သည်ထွံ့မြောက်မှုမဖြစ်တာ။ဟုတ်ပါဘူး။တော်ရယနမသာဟုပင်ရောအဋ္ဌိရူပတ္တနိဂရေယောခြေသာတို့အကျင့်ရောက်ထောက်မြောက်မှုသည်ထွံ့မြောက်လာထောက်မြောက်မှုသည်ထွံ့မြောက်သည်ရှိတယ်။တတ္တကတ္တရူပတ္တနိဂရေယောဒါအောင်ထွံ့မြောက်မှုလားလေ။အဲ့ဒါကိုကြည့်ပါ။ဆွာရပွဲခန္ဓာမှာရှိတယ်။သာရ။ဟုတ်ပါပါ။အလာဒခန္ဓာမှာရှိတယ်။အဲ့ဦးရဲကဒါအရင်ကအပြစ်ခန္ဓာမှာရှိတယ်။လက်ကရဏခန္ဓာမှာရှိတယ်။ဟုတ်ခန္ဓာမှာရှိတဲ့အမှန်တရား။ဟုတ်ပါပါဗျာ။အဲ့ဒီအမှန်တရားကိုဒါကလည်းအမှန်တိုင်းသိအောင်ကြည့်တယ်။စိတ်ဘာလို့လဲဘာလို့ခန္ဓာကိုယ်မှာသိရလို့ဟုတ်ပါကြည့်။ဟောဒီခန္ဓာကိုယ်ကြီးရှင်းဥစွာသိမှာကအာရီဝါခန္ဓာရဲ့အမှန်တရားသိရင်အာရီဝါဆိုအပြစ်ပြန်ပါလေ။အာရီဝါဘယ်လိုဖြစ်လဲဆိုတော့ရံရူပအိသံဒုက္ခဝိပရဏမဓမ္မအရာရူပသာအရင်ကိုဟုတ်ပါရဲ့ရံရူပကျင်ဖောက်ပြန်မှုတွေအိသံပြင့်နေတယ်ကိုလုံးလာသူ့ဘောသူ့ဘောသူ့အောင်ပြင်ဒုက္ခတရေတဲ့ပြင်လို့ရရပြီးတော့ဆင်းရဲနေတယ်ဘလို့လဲသူ့ဘောသူ့ဘောခန္ဓာကိုဝိပရဏမဓမ္မတွေပြောင်းလဲဖောက်ပြန်လဲကိုရှိတယ်ဘလို့လဲသူ့ဘောသူ့ဘောပြန်ခန္ဓာအဲ့ဒါအရာရူပသာအရင်လို့အရာအဲ့ဒီကိုဖောက်ပြန်လဲတော့ဒီပြတ်တာဆင်းရဲတာ
将来方面我别来的哈。人把什么时候看那眼睛啊别。好吧。咱不管多别呢。慢慢的。过来吧才。太高了。不太。在那别别。在那别个别拉着。我看我那别打的把你们。在那那我们多打的也够了。阿里诺就。慢慢的。这个咯这个看到三面七面够了阿里诺。慢慢的。那么嘛怎么讲呢别再想了吧。慢慢的。怎么讲你现在的时候比为他。慢慢的。好了慢慢的。当看来的时候没钱别进你进你的时候看来也慢了我记得。就是这样阿叔的看来也慢了我记得。慢慢的。慢了我记得我慢了我在这里你就这样。慢慢的。我也没这样的下来了我看那里了。慢慢的。但是你看来的我这样慢了。阿里我有阿弥陀佛阿里阿弥陀佛阿扎扎骗我我判定了。好了好好好。我嘛一点说耶打阿里我心里看来也被我。慢慢的。哎刘哥我最近那么说不定的方子。慢慢的。看来被我阿里我。哎呀我明明啊我也是我来。阿扎扎。阿扎扎。哎呦屁扎啊阿里我了算了。假如嘛别羡慕再把我漏了。阿里诺看那我也旁边那里阿里诺阿弟说不了细腻的我漏归了不看那背后这看来也细腻对了我在这儿这样我这样我别生来的对了漏是不是咱们看那不嘛对了看那我们特别有点离我的呀啥呀我多多让我说说明我说说一点三大那个为什么有三大那个八呢一点如果的那个地方嘛多让我们笑啊妈你也不让我不让我让你啊一点如果的那个说明我说慢慢的谁让我来记看来我是阿拉扎阿里诺好吧那个呢封建嘛屁你阿拉拉说楼间有的给你的屁好吧。我老母告诉我。好吧。我那在我那在我路的我见见过了。好吧。哎我告诉我我那在的我见的看到那个。好吧。好吧。好吧。哎呀是。哎你说嘛。我告诉我我那在的我见的呀说的看来也是。啊是在这个地嘛上到那个屋里给你的我屁的时候我屁的变过了我屁的那个人的。好快的，这下我们下午了。下午。呀，你说这男女的啊，都这为啥子啊？谁陪着我搞？这些有酒。那哪里？哎，对了，为啥子啊？路啊，看那个嘛，路在先说第二个修。这路那边看那叫哪个好？看那第二个不是说跟那谁跟那不跟那什么搞我五块了，是吧？那块。我刚刚不说看那叫我阿里诺啥地方弄他妈我刚不说也是我的家家阿妈来的阿妈刚不说你比如说呢把那一那到那边那是怎么说我阿妈我的一个来面那阿里诺不一样放我面了好吧阿诺也是我的留下我飘飘地来着阿妈的路来的他就给你他吃了这些咱们批的不那么多阿妈看那么些是吧然后碰到没有给你那些我啊我也来发展我要碰到了好吧他的那些多啊该你的阿里诺阿里诺诺的你们不也那种那个好吧我那个人呢特别的我的屁我啥子把了我没那么好好吧好吧什么保护地哦？现在还法律都跑不了你了，免说连男女的，好办事啊！他对呀，这些老年人不离，现在都这样变的这样好了，龙王再也救我了，好了。好办事。哎，龙王，他俩万一呢，欠款呢，没把握，这样对付就变那种的，好办事嘛，算了，看他叫我那龙王，好办事。现在不到二三年了，都得感冒一一的。但外国人有这里差。好吧。现在一般都是在这一年份就打的那种来。都得干嘛。别的嘛分解到内方。啊陆续也发挥了。
ที่นี่มายาวดีเตียวว่าเชียงพี่เตียวมันไม่ดีว่าได้กว่ายาวไม่ยาวเออมาบ้านพี่ยาวเนี่ยมาบุดีล้างก็ไม่ตัวเนี่ยโอ้ทุกคนเรียกว่าเสียวว่าเนี่ยยาวไม่ยาวเอ้ยว่าสูดอะไรเดี๋ยวเชื่อว่าเดี๋ยวเนี่ยมาบุดีล้างก็ไม่ตัวเนี่ยโอ้ทุกคนเรียกว่าเสียวว่าเนี่ยยาวไม่ยาวเอ้ยว่าสูดอะไรเดี๋ยวเชื่อว่าเดี๋ยวเนี่ยมาบุดีล้างก็ไม่ตัวเนี่ยโอ้ทุกคนเรียกว่าเสียวว่าเนี่ยยาวไม่ยาวเอ้ยว่าสูดอะ
ลูกอ่ะดาวลูกอ่ะลูกตีเห็นก้องน่ะลูกอ่ะดีลูกอ่ะเมษาเมษาน่ะดอชีวะเตียอะไรกันเนาะครับเมษาเมษาน่ะดอมาเลยเปะตะบะกันน่ะชิดตองนี่ดอบะละโหไม่ได้ชิวะชุบครับดาวไปชิบครับครับดีมะกินเนี่ยดีอำมาตย์เนี่ยลงซออำมาตย์ตุ๊ดๆไปตึกดอปรมัตย์ออกเลยเจ้าการู้อ่ะครับเวรานุวะดีแท้ปาเรตะโบเนี่ยขันธ์ 5 เจ้า เวลานุบะดีแท้ปาเรตะโบเนี่ยขันธ์ 5 เจ้าปรมัตย์ชะจะเวลานุวิสาอะไรสะดาอยู่อ่ะพอขันธ์ 5 เจ้าไปตุกขะดุขะบาชะละกะสาวุเปะเป็ดปาละหุบไปครับหุล่ะครับไส้ดาลูกบะตะปาระกะไส้กูดาระกะไส้ยาระไส้ดงระไส้บัวบาไส้ผิดละลูกไส้กูอะแก้คําโดนีละเค้าเลยโดดีไส้กะตี้ละบะตอเปะตอเปะโดไส้กะเจียนกิริตะเปะละลูกบะเป็ดครับมาจั่นไว้ไส้กะนี่ไส้กูนอกกะนี่ไล่พานะไส้กะลูกบะหุล่ะชาเลยเป้ปรมัตย์กูจะหุบตัวจะลูกตัว ကျွန်တော်ကဘာလဲခန္ဓာဖွဲ့စည်းတဲ့ဣတိရူပံဣတိနာမယုံနဲ့နှစ်ပါးလို့သဘောတရားဒီအပြည့်ပဲဆိုရင်ဣတိရူပသာအထင်မောဒါကိုလေ့ကျင့်လို့တော့တည်ရတယ်သတိဉာဏ်၄ပါးခန္ဓာမှာကြီးရကုန်လို့မှန်ပါတယ်ဟုတ်မှန်ပါတယ်အဲ့ဒီခန္ဓာကိုလေ့လာတဲ့ဉာဏ်ကကာယကိုလေ့လာရင်ကာနုပဒနာဖြစ်မှာခန္ဓာကိုလေ့လာရင်ဝေနနုပဒနာဖြစ်မှာသတိသတိရောက်အောင်လေ့လာရင်စိတ်ကနုပဒနာဖြစ်မှာ ဘာသာရေးအောင်လေ့လာဓမ္မနုပါဒနာဖြစ်လေ့လာတဲ့ဉာဏ်ပေါ်မှာတည်ရသေးတယ်မှန်ပါဗျာခန္ဓာတော့သတိပ္ပံ၄ပါးတိုက်ရလာရှုခန္ဓာဝဲဟုတ်လားမှန်ပါဗျာအဲ့လိုဖြစ်နေတယ်ဒီလိုသတိပ္ပံ၄ပါးသတိပ္ပံ၄ပါးမှာအာဓိကကြတဲ့ခန္ဓာပေါ်မှာရှုမြင်ချက်ဆိုတာအဲ့ဒီရှုမြင်ချက်ကဘွားကြည့်တော်ရဲ့တရားသူဘာနုပါဒနာဆိုတာအရှုခန္ဓာရုပ်နဲ့နှစ်ပါးအပေါ်ဝဲမှန်ပါဗျာဒီ
这个路上我们来数的时候，如果我们都跑不了那边，得吃瓦去。没事吧？那我们都自己那边得吃瓦去。没事吧？听那户，他给我包呀，我收，他把路上那菜。好了。好吧。哎，我收完几样么？底下看到多的呀，带来的吃的，带来的许多，有时候我进入下来，没遇到看到我收回去，看到我愿意遇到他来，老公，愿意遇到他来。哎，看他住的没住，我来收那不过那，哎，看他妈。 这好几天了，没见了。路线线了，没路线线了。等没路线线，从那个过路上了，路过。路过吧。走了，我说是都没看到了，过看到了。过看到去的，过看到去的时候，过没路线，没走那个，俺们连这个去了。就是路那个阿门啊。好看。看到了吗？对面那里啊，就是那里的，看到了吗？ 看到我那忙了，我的队友，我那那那八点出来，我那那在八点出来，我那那在多少步？没皮包。没皮包，包都没皮了，俺妈那个。到了。哎呀，忙啊！这个楼子也忙了，看来也变过了。看来也变过了。但是看那变过的楼子也没洗的，俺妈也皮得多，那里有啥？都没往那最多的出来，我。 如今我们在不做了，不是楼盘洗地了。洗了。第三号八。十八万的，看那八十八个，八十八家家的，是不是？给你的，看那个物件是的，给你的没屁股，走下路面我没去的。好吧，多发了我。没了。过路啊，俺一看那是好家伙，自己买家家里面，面面里面，走下那都。
ตะเรตะเรเป็นเนี่ยตีเนี่ยกิเลสมันเผียอะไรไม่รู้เนี่ยปုံๆๆๆเป็ดป่ะล่ะครับครับงูก็อ่ะโหกิเลสอ่ะเผ็ดออกล่ะปုံးเป็ดครับมามาครับถ้าเนี่ยเผ็ดได้เนี่ยตีเนี่ยเผ็ดจ๋าเรามีหมูเนาะเออตะเรเนี่ยกิเลสมันเผียอะไรไม่รู้ท้องเนี่ยท้องเนี่ยเป็ดๆๆๆๆๆปုံးๆๆเผื่อเลยหัวนี่ซะตัวเล่ยอยู่ครับครับเจ๊ะๆไก่มาเนี่ยรู้เล่ยได้ใช่มั้ยไอ้หูก็ป่ะ เล่ยอะไรขึ้นล่ะเล่ยเลี้ยงอยู่อยู่บ่รู้เกินอ้าดาวะนี่เนี่ยบ่รู้ลารู้ยินไตตัวรู้มาได้ลารู้ไปอะไรก็ดาวะเสร็จปุ๊บเย่ๆๆจาดิรู้อะไรก็โจบ่เป็ดบ่ได้สิเดียวถูกล่ะมามาครับดาวะดีนี่ย้ายเลยแต่ด้วยเล็กก็ซ้าลงอะไรก็บ่เล่าเลยรู้ไตตันเลยอ่ะไม่ยากครับไม่ยากซ้าหรอกไม่ยากครับไตไม่รู้ไม่เอาไตไม่ซ้าไว้เนี่ยดิเล่ยอ่ะไม่ทันมั้ยไม่ทันครับไม่ทันครับ เตยอารุธะปุคคอารุธบาเรเมสุเมตไตตวนกิเลสอารุธถ้าสมมุติอารุธเนี่ยตัวบลาอารุธเนี่ยกิเลสบลาต้องเป็ดตัวอ่ะดิเล่นอารุธเนี่ยตัวบลาเป็ดตัวมันใจเนี่ยไม่เอาครับไม่เอาครับเล่นอยู่รู้เนาะไม่เอาดาบิเมนูชาญาณีได้คาจารย์มาตีมั้ยตะนี้တော့เตยานี้ก็ดีเอาครับครับโหสู้ท้าได้อารุธสิเลยตัวเตยานี้ก็ได้เอ้อดาดีบัวมาတော့ยิคณาวู ส่วนบิรอนาคตัวอ๋องมาผิดตัวเตยานี้ตัวกูตัวอายีติจิโหไอ้นี่มาอย่างกูรู้เนาะมามาครับอย่างกูรู้ก็เลยไอ้เตยานี้มาอมันเนี่ยก็ยัดทําจะแจ่ๆเนียนๆอ๋องก็อาศีนกาสรุปเล็กขึ้นมาปาหูเนี่ยลงเลยมามาครับแกดีรู้ลงเนี่ยตัวไอ้อายะกูเนียนผิดกูมึงนี่ตัวเดียวปะเนี่ยไอ้ไดกูเนี่ยบ่ต้องไม่ลงครับคันนาชื่อกูตะบาวะแจ่ๆตาติเมษาพญาเลยยัดทําจะตําหมดเพียงตะตาตอได้ ยัดทําแล้วคันละมามาครับอมาเตียวสิครับสามมาเป็นไงมาได้อภิเนี่ยสีคันละผ่องใหญ่ผ่องใหญ่เลยลูกคันละเป็ดนี่เป็ดเลยลูกนี่ก็ว่าน่ะเป็นไรอ่ะใช่ครับกูลุกเปลี่ยนน่ะบาๆมาๆครับตําบะเปียตอดละโตเอลูมีเนี่ยเวเอลูมีอธิรูปะตะบุญนิพพานนี่ไอ้ผ่องใหญ่กูบอกเว้ยมาแล้วกว่านี้กูก็ไม่ตัวนะนี้ไม่ว่า แกยิ้มเลยเหรอบาผิดมั้ยมันมีเนี่ยนิพพานน่ะวุฒิสติยิ้มเลยว่าเลยคือว่าแม่เนี่ยไม่มีจริงหรอกเอ้าครับครับวุฒิสติเออไอ้นี่มาจี้เห็นเราตัวเราไม่เป็นน่ะบรรลุอยู่ผู้ผู้วุฒิราวุฒิลึกครับบ่ครับตะบัวอยู่เลยเอ้าครับครับเนี่ยครับเนี่ยไอ้นี่ตุฏฐวาริยะมาก็ขันธ์เราอมังอมันได้น่ะมีเนี่ยย้อนไปบ่ครับจะย้อนไปบ่ครับรูปะตะใบมีนิพพานดิ แต่กูนี่เนี่ยจี้เนี่ยพอว่ายุ่งล่ะแต่ละนิพพานน่ะผิดล่ะครับครับกูจี้ล่ะอาริโนอาริโนว่าผิดล่ะนิพพานน่ะผิดแล้วครับครับเดี๋ยวครับครับแน่ๆพี่กูแน่ๆถอดครับครับดาจุตัวเสื้อซ้ายอยู่ครับครับแน่ๆพี่เนี่ยแน่ๆแน่ๆถอดเด้อตอดดาบ่เผ่าขันเอาจี้ล่ะตู่อภิญญาอไตกันแล้วบ่ได้ปฏิมาครับครับตอดดาบ่ผิดพี่จะบ่ขันน่ะจี้ครับครับตู่อไตกันแล้วสังฆราก็ผิดตัว แต่ก็อนาคตแต่ก็ก็ผิดไปแล้วก็ขันเอาดิอ๋อขันเอาดิคือว่าอนิจจังทุกข์อนัตตาบาปิดาดิอนาคตผิดบ่ครับอนาคตผิดแต่บ่ก็ขันเอาดิอ๋อขันเอาแล้วบ่ผิดไอ้แต่ยาเนี่ยบ่ใช่บ่ครับยานน่ะผิดบ่ขันเอาดิเนี่ยหลุดจะตู่ๆตู่ก็รู้บ่ตาบ่ตู่ก็รู้ขันน่ะผิดครับครับผิดได้ญาณอไตตาครับครับผิดแต่ขันเอาผิดได้สิแล้วดาเว้ผิดได้บ่สิดิไม่ผิดบ่ เรียนมาบอกว่าดาเวที่เรียกว่าสิยะถาบุรุษก็คือขันธ์เราสามารถปัญญาด้วยเนี่ยมันมาเนี่ยตัตตะတော့မြင်တော့แกไอ้นี่ก็နေတာမှာဟောခန္ဓာရဲ့ဘောတွေဖောက်ပြန်ပြီးပြည့်နေတဲ့အတွက်ငါဥစ္စာမဟုတ်မယူတယ်တော့အဲ့ဒါသဘောကိုပြောတယ်ဟုတ်ပါရဲ့ဗျာနေမဟုတ်မှာဒီဟောဒီလောက်ဖောက်ပြန်ဒီလောက်ပြည့်နေတော့ငါမဟုတ်တော့မငင်းနဲ့ဟုတ်လားမှန်ပါဘူးလက်မလို့တာဒါလောက်ဖောက်ပြန်ဒီလောက်ပြည့်ပြီးတော့ဘ
不完了就念念我。好吧。我老爹看到我爸爸的。我爸爸来修着不过都是我的看到是我自己帮了我。老张我知道没了我。这个人知道没了我。那个知道两个知道。看到我妈系列系列系我自己的路路这下爸妈没了我不来看到是我自己的没有人家带大家路二的没不能要压我路有机会都做到手上。
Thank you.